వీధి కుక్కలు కరుస్తున్నాయని ఓ కంప్లైంట్ ఇస్తారు. వీధి కుక్కలకు అన్నం ఎవరు పెట్టరండి. విదేశాల నుంచి కుక్కలు తీసుకొచ్చి దువ్వుతారు, జబ్బు రాపుతారు, వైద్యం చేస్తారు, పక్కలో పడుకోబెట్టుకుంటారు. నమశివాయ. ఆ కనీసం దానికి కూడా మన కుక్కలు మనకి పనికిరావు. ఆస్ట్రేలియా కుక్క కావాలి మనకి. గొప్ప చెప్పాలి కదా. మనం ఎంత తెలివైన వాళ్ళు. మా కొడుకుల్ని విదేశాలకి పంపాం, కుక్కల్ని తెచ్చుకున్నాం. ఇంత అజ్ఞానులు ఎవరు ఉండాలండి. ఉపయోగపడే వాళ్ళని అక్కడికి పంపాం, ఉపయోగం లేని కుక్కల్ని ఇక్కడికి తెచ్చుకున్నాం. మన అందుకే ఆ దేశాలు బాగున్నాయి, మనం నాశనం అవుతుంది. అక్కడ వీధి కుక్కలు కరుస్తున్నాయని ఓ కంప్లైంట్ ఇస్తారు. వీధి కుక్కలకు అన్నం ఎవరు పెట్టరండి. విదేశాల నుంచి కుక్కలు తీసుకొచ్చి దువ్వుతారు, జబ్బు రాపుతారు, వైద్యం చేస్తారు, పక్కలో పడుకోబెట్టుకుంటారు. నమశివాయ. ఆ కనీసం దానికి కూడా మన కుక్కలు మనకి పనికిరావు. ఆస్ట్రేలియా కుక్క కావాలి మనకి. గొప్ప చెప్పాలి కదా. మనం ఎంత తెలివైన వాళ్ళు. మా కొడుకుల్ని విదేశాలకి పంపాం, కుక్కల్ని తెచ్చుకున్నాం. ఇంత అజ్ఞానులు ఎవరు ఉండాలండి. ఉపయోగపడే వాళ్ళని అక్కడికి పంపాం, ఉపయోగం లేని కుక్కల్ని ఇక్కడికి తెచ్చుకున్నాం. మన అందుకే ఆ దేశాలు బాగున్నాయి, మనం నాశనం అవుతుంది.